역시 김치는 광주제 Yeah, buddy 한국의 대표 음식 김치 김치의 본고장 광주 소년의 맛 김치 광주 김치 김치 속 발효과 세계를 향한 광주 김치의 발걸음 뜨거운 열풍 지금부터 시작해 Everybody just shout 김치 전통과 세계를 느껴 김치 김치 지금 밤이 나를 물어봐 김치 김치 많은 발효군가 김치 김치 광주 세계를 김치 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 아멘